أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ވިދި ވިދިގެން އަންނަ ވައިރޯޅިތަކާއި، އަދި ގަދަޔަށް އަންނަ ބާރު ވައިރޯޅިތަކާއި، އަދި ވިލާތައް ފަރާތް ފަރާތަށް ފަތުރާ ވައިރޯޅިތަކާއި، ޙައްޤާއި ބާޠިލު ވަކިކުރާ ޤުރުއާނުގެ އާޔަތްތަކާއި، އަދި ހަނދުމަކޮށްދޭ އާޔަތްތައް ރަސޫލުންނަށް ގެނެސްދެއްވާ މަލާއިކަތުން ގަންދެއްވަމެ. ޢުޛުރު ނެތި ކުރެއްވުމަށާއި އިންޒާރު ކުރެއްވުމަށެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ކަންތަކީ ވާނޭ ކަންތައްކަން ކަށަވަރޭ. ފަހެ ތަރިތަކުން އޭގެ އަލިކަން ފުއްސަވާފި ހިނދެއް. އަދި އުޑު ފަޅައިގެން ހިނގައްޖެ ހިނދެއް. އަދި ފަރުބަދަތައް ކުނޑިކުނޑިވެގެން ހިނގައްޖެ ހިނދެއް. އަދި ރަސޫލުން ކަނޑައެޅިގެންވާ ވަގުތަށް އެއްކުރައްވާފި ހިނދެއް. އެކަންތައްތައް ފަސްކުރައްވާފާ ވަނީ ކޮން ދުވަހަކަށް ހެއްޔެ؟ ނިޔާ ކުރައްވާ ދުވަހަށެ. އަދި ނިޔާ ކުރައްވާ ދުވަހަކީ ކޮން ދުވަހެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ތިމަން ރަސްކަލާނގެ އިސްވެދިޔަ މީހުން ހަލާކު ނުކުރައްވަން ހެއްޔެ؟ ދެން ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ފަހަތުން ފަހުގެ މީހުން ގެންދަވާ ހުށީމެ. ކުށްވެރިންނާމެދު ތިމަން ރަސްކަލާނގެ ކަންތައް ކުރައްވަނީ އެފަދައިންނޭ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ދެރަވެގެންވާ ފެނަކުން، އެބަހީ މަނިފޮދަކުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުން ނަހައްދަވަން ހެއްޔެ؟ ފަހެ ރައްކާތެރިވެގެންވާ ތަނެއްގަ، އެބަހީ ރަޙިމްގަ، ތިމަން ރަސްކަލާނގެ އެ ފެން ލެއްވީމެ. އެނގިގެންވާ މުއްދަތަކަށެ. ފަހެ ތިމަން ރަސްކަލާނގެ އެ ހުރިހާ ކަމެއް މިންވަރު ކުރެއްވީމެ. ފަހެ މިންވަރު ކުރައްވާ ކަލާނގެ މޮޅުކަމާއެ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ދިރިތިބި މީހުންނާއި މަރުވެފާވާ މީހުން އެތަނަށް އެއްކުރައްވާނެ ތަނެއްކަމުގަ ތިމަން ރަސްކަލާނގެ ބިން ނުލައްވަން ހެއްޔެ؟ އަދި ތިމަން ރަސްކަލާނގެ އެ ބިމުގަ ހަރުލާ ހުންނަ އުސް ފަރުބަދަތައް ލެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް މީރު ފެން ބޯން ދެއްވީމެ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. އެއުރެންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން ދޮގުކޮށް އުޅުނު ކަންތަކަށް ތިޔަބައިމީހުން ހިނގައިދާށޭ. ތިން ކަތްޕަށް ކަފިވެފާވާ ހިޔަންޏެއްގެ ތެރެއަށް، އެބަހީ ނަރަކާގެ އަލިފާންގަނޑުގެ ދުމުގެ ތެރެއަށް ތިޔަބައިމީހުން ހިނގައިދާށޭ. އެއިން ހިޔަލެއްވެސް ނުދޭ، އަދި ހުޅުގަނޑުގެ ހޫނުން ސަލާމަތްކޮށެއްވެސް ނުމެދޭމެ. ހަމަކަށަވަރުން ބޮޑެތި ގަނޑުވަރު ފަދަ ކަނިތައް އެ ހުޅުގަނޑު އުކައޭ. އެ ކަނިތައް ރީނދޫ ކުލައިގެ ޖަމަލުތަކެއް ފަދައޭ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. މިއީ އެއުރެންނަށް ބަސް ނުމޮށެވޭނޭ ދުވަހެއް. އަދި އެއުރެން ޢުޛުރު ދެއްކުމަކަށް އެއުރެންނަކަށް އިޛްނައެއް ނުމެދެއްވާނޭމެ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ވަޙީ ކުރައްވާނެތެ، މިއީ ނިޔާ ކުރެއްވުމުގެ ދުވަހެއް. ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނާއި އަދި ކުރީގެ މީހުން އެއްކުރެއްވީމެ. ފަހެ ތިޔަބައިމީހުންނަށް ހަދާނޭ ޙީލަތެއް ލިބިގެން ވާނަމަ، ފަހެ ތިމަން ރަސްކަލާނގެއާމެދު ތިޔަބައިމީހުން ޙީލަތް ހަދާބަލާށޭ. ދޮގުކުރާ މީހުންނަށް އެ ދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ހަމަކަށަވަރުން ތަޤްވާވެރިން ވަނީ ހިޔާތަކާއި ފެންއާރުތަކުގެ ނިޢުމަތުގައި. އަދި އެއުރެން ހިތްއެދޭ މޭވާތަކުގެ ތެރޭގައި. އަދި އަންގަވާނެތެ، ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ސަބަބުން އަރާމު ލިބެނިވި ގޮތުގަ ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށޭ. އިޙްސާންތެރީންނަށް ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. ދޮގުކުރާ މީހުންނަށް އެދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ދުނިޔޭގާ ކުޑަ ހިނދުކޮޅަކަށް ތިޔަބައިމީހުން ކައި އަރާމުކޮށް އުޅޭށޭ. ހަމަކަށަވަރުން ތިޔަބައިމީހުންނީ ކުށްވެރިންނޭ. ދޮގުކުރާ މީހުންނަށް އެދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ތިޔަބައިމީހުން ނަމާދުކޮށް، ރުކޫޢުކޮށް އުޅޭށޭ އެއުރެންނަށް ބުނެފިނަމަ، އެއުރެން ރުކޫޢުކޮށެއް ނޫޅެތެ. ދޮގުކުރާ މީހުންނަށް އެދުވަހުން ގެއްލުމާއި ހަލާކު ހުއްޓޭ. ފަހެ، އެ ޤުރުއާނަށް ފަހު އެއުރެން އީމާން ވަނީ ކޮން ވާހަކަޔަކަށް ހެއްޔޭ؟